กแบบขมๆ สวัสดีจ้า มาพ้อกันกับอ่างคือเก่าจ้ะพี่น้องจ๋า ในช่องกินกับอ่างแชนแนล มื้อนี้จ้ะพี่น้องจ๋า อ่างได้ก้อย ก้อยแบบก้อยขมไหมพี่น้องจ๋า ก้อยแบบแข็งๆ จ้ะพี่น้องจ๋า แล้วก็อุเพี้ย แต่ว่าเป็นไส้ อุไส้ อุเพี้ยไส้ ได้ผักกลับมาหลายๆ ลูกโดดก็มี ของอ่างมัก สะระแหน่ โหระพา มะระขี้นกจ้ะพี่น้องจ๋า บักแตง ผักชีลาว บักเขือ มา ก่องข้าวอันเก่าเฮานี่ละ นึ่งข้าวฮ้อนๆ จ้ะพี่น้องจ๋า มาจ้ะพี่น้องจ๋า แซ่บๆ นำอ่าง ขอโทษขออภัยผู้บ่กินดิบ แล้วก็ผู้บ่กินเนื้อเด้อจ้ะพี่น้องจ๋า มาผู้ใดมากินลาบนำอ่างกันมา แซ่บๆ นำกันจ้ะพี่น้องจ๋า จวดๆ นำอ่างเลย ลม อุไส้ อุแบบขมๆ ครับ แซ่บ บัดนี้ใกล้กะตะ แบบเฮ็ดเองจ้ะพี่น้องจ้ะ แซ่บ แนวมักพี่น้องจ้ะ ก่ก็มากะต่างยามอ่างถ่า มา มา คำใหญ่ๆ คือเก่า รับชมอยู่จังหวัดใด คอมเมนต์บอกอ่างเด้อพี่น้องจ๋า ทางนั้นอากาศร้อนบ่ อยู่บ้านอ่างร้อนร้อน เห็นไหม อุไส้จ้ะพี่น้องจ้ะ เฮ็ดคือจั่งอุเพี้ย แต่มันเป็นไส้ ไส้มัน แซ่บคือกัน ขมอำลำ กินก้อย มันต้องมีแนวซดตั๊ว พอได้มีแนวรองคอ ฝีมือเจ้าของแซ่บแฮง เฮ็ดเอง แมงวันกะลา ก้อยเหนียว ก้อยขมเหนียวๆ จ้ะพี่น้องจ้า แซ่บหลายกับอัน อุเพียอุใส่เนาะ แซ่บ เฮ็ดเองจ้ะพี่น้องจ้า คลิปนี้อังจะขอตัวลาเด้อจ้ะพี่น้องจ้า ฝากพี่น้องคือเก่าจ้ะพี่น้องจ้า ฝากพี่น้องให้กำลังใจอังด้วยการกดไลค์ กดแชร์ กดซับสไครบ์พี่น้องจ้า อย่าลืมกดคอมเมนต์แล้วก็กดกระดิ่งแจ้งเตือนเด้อจ้ะพี่น้องจ้า เพื่อจะบ่ได้พลาดคลิปต่อไปของอังทุกคลิปจ้ะ มื้อนี้ไปแล้วจ้ะพี่น้องจ้า ขอบคุณหลายๆ จ้าที่เข้ามารับชม ขอบคุณค่ะ